ล่าสุดพ่อภูแม่เพิ่งแจ้งข่าวป่าวประกาศให้พี่น้องทางสะหวันนะเขต สปป.ลาว ฮับฮู้ ธิดาลาวเดินทางเนาะเข้าสู่สะหวันนะเขตมื้อนี้แล้ว เพราะจะต้องได้เดินทางด่วนมื้ออื่นนี้วันที่ 1 วีซ่าน้องหมดพอดี พ่อภูแม่เพิ่งบ่ได้ไปนำ เพราะติดภารกิจอยู่ทางประเทศญี่ปุ่น สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ช่วงสายๆ บ่ายๆ ท่านผู้ชม กินข้าวกินน้ำกันแล้วหรือยังเนาะ สำหรับข้อยยังบ่ทันได้กินเด้อทุกคนเอ้ย ทักทายสบายดีกันก่อนคลิปนี้ แล้วจึงสิไปกินข้าวกินน้ำ เรื่องราวข้อมูลข่าวสารหว่างกี้นี้ พ่อภูศรีวิไลได้ออกมาเคลื่อนไหวท่านผู้ชม เกี่ยวข้องกับการเดินทางของน้องธิดาลาว ก่อนหน้านี้ประมาณ 5-6 มื้อ พ่อภูก็ได้ออกมาโพสต์เคลื่อนไหวแล้วเนาะ น้องจะต้องได้เดินทางกลับบ้าน อันที่หนึ่งก็คือไปเบิ่งแยงดูแลแม่ที่กำลังป่วยอยู่ อันที่สองก็จำเป็นจะต้องได้เดินทางทุกเดือนไปจ้ำพาสปอร์ตคืนใหม่ เพราะว่าเมื่อก่อนนั่น 2 เดือนเทื่อหนึ่ง มาปัจจุบันนี้มีการปรับเปลี่ยนแล้วเนาะ ต่างประเทศเข้าไทยจะต้องเดือนละครั้ง ฮอดยามแล้วจะต้องได้เที่ยวไปจ้ำ เที่ยวไปจ้ำ เที่ยวไปจ้ำพาสปอร์ต คันบ่ซั้นก็สิผิดกฎหมายเด้ท่านผู้ชม แต่ว่าการกลับบ้านครั้งนี้บ่มีพ่อภูแม่เพิ่งยืนเคียงข้างท่านผู้ชม แต่ว่าบ่ต้องเป็นห่วงเด้อ พ่อภูแม่เพิ่งมาบ่ทันเนาะ พ่อภูแม่เพิ่งนี่มาวันที่ 2 น้องธิดาลาวจะต้องได้กลับก่อนวันที่ 1 เพราะว่าวีซ่าหมดพอดี เพราะฉะนั้นบ่มีทางเลือก พ่อภูแม่เพิ่งทางนั้นก็สำคัญ เพราะเป็นการไปทำมาหากิน ไปเวียกไปงาน ลูกสาวธิดาลาวก็ต้องได้กลับบ้านก่อน เพราะฉะนั้นแล้ว พ่อภูแม่เพิ่งจัดตั้งทีมเฉพาะกิจขึ้นมา มีสิทธิ์พีเค ยายลุน ตาวัง แล้วก็ยายเพชร ยายสีตึง มีแต่ทีมหัวกะทิ มีแต่ทีมโด่งดังเนาะ ดาราประจำบ้านศรีวิไล และเป็นทีมที่มีคุณภาพ ถึงว่าพ่อภูแม่เพิ่งบ่ได้ไปนำ ถ้ามีทีมเหล่านี้ก็ถือว่าครบจบใน ณ ที่เดียว ท่านผู้ชมเอ้ย สิทธิ์พีเคก็จะเป็นโชเฟอร์รถที่ขับให้น้องธิดาลาวไป ตาวังยายลุนก็จะเป็นผู้ปกครองที่ผู้มีอำนาจเต็ม ยายเพชร ยายสีตึงเนาะ ก็เป็นผู้ดูแลสอดส่องขนาบข้างไป ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือสิ่งที่พ่อภูจัดเอาไว้เรียบร้อยแล้วเพื่อลูกสาวธิดาลาวเนาะ เพิ่นก็เลยออกมาประกาศให้บรรดาแฟนๆ ให้บรรดาพ่อๆ แม่ๆ อยู่ทางฝั่งโพนยานาง ให้ได้ฮับได้ฮู้ ผู้ใดที่อยากไปพบปะ อยากไปเห็นน้องธิดาลาวเนาะ ก็สามารถไปได้ที่โพนยานาง หรือผู้ใดเห็นน้องธิดาลาวอยู่ทางด่านสะหวันนะเขตพี้เนาะ ด่านเมืองไกรสร เห็นแล้วก็สามารถเข้ามาทักทายสบายดีเนาะ มาโอ้มาลมมาถ่ายรูปกับธิดาลาวได้ หรือผู้ใดอยากกินขนมก้นบาตรเนาะ ก็สามารถไปหาน้องอยู่ที่บ้านโพนยานางได้เด้อท่านผู้ชม แต่ว่าก็บ่แน่ใจว่าเพิ่นสิไปจักมื้อ แต่ข้อยคิดว่าน่าจะไปมื้อนี้แล้วมื้อแลงกลับบ่ทุกคน หรือว่าไปนอนคืนหนึ่งแล้วมื้ออื่นกลับ อันนี้ก็บ่แน่ใจเด้อ เพราะว่าทางพ่อภูยังบ่ทันแจ้งเทื่อ ให้เบิ่งตามตัวจริงเนาะ ที่ว่าทั้งสิทธิ์พีเคไป ทั้งยายลุนไป เพิ่นหากสิแจ้งอีกครั้งหนึ่ง อันนี้พ่อภูมาแจ้งเป็นข่าวๆ ให้บรรดาพี่น้องชาวลาวชาวไทย เอฟซี แฟนคลับบ้านศรีวิไล โดยเฉพาะเอฟซี แฟนคลับน้องธิดาลาวให้ได้ฮับได้ฮู้ทั่วถึงกันเนาะ จักหน่อยหนึ่งคันพ่อภูบ่ออกมาแจ้ง บัดไปแล้วบ่เห็นพ่อภูไป เห็นแต่ยายลุน เห็นแต่สิทธิ์พีเคไป จักหน่อยดราม่าสิถาโถมมาหาพ่อภูอีกครั้งหนึ่ง ลาวก็ออกมาแจ้งละเอียดยิบดังที่ข้อยเว้ามาก่อนหน้านี้แล้ว รายละเอียดให้ไปฟังจากปากคลิปสั้นๆ จากพ่อภู แล้วจั่งมาพ้อกันในช่วงต่อไป ฝากข่าวไปหาพี่น้องทางสะหวันนะเขตนะครับ ว่าวันนี้น้องธิดาลาวเดินทางกลับนะครับ เดินทางกลับสะหวันนะเขตเพื่อไปจ้ำพาสปอร์ตนะครับ แล้วก็ไปเยี่ยมยามถามข่าวไข้ของแม่ แล้วก็ให้พี่น้องที่อยู่ทางพุ้นเนาะนะครับ เตรียมตัว ถ้ามีโอกาสก็เข้าไปแวะไปเล่นไปจาไปคุยไปเว้านำกันนะครับ มีโอกาสก็เข้าไป อุ่น ไปซุ่มไปแซวกันเนาะ นะครับ เพื่อให้เกิดความฮักสมัครสมานสามัคคีกันคือเก่าเหมือนเดิม เอ้า พี่น้องครับ เห็นบ่ทุกคน จักหน่อยก็สิเกิดดราม่าอีกได้บัดนี้ โอ้ย คือถิ่มลูกให้ไปกับผู้อื่น คือบ่มีความรับผิดชอบแน่ คือบ่มาให้มันทันแน่ นู่นนี่นั่นเด้เนาะ ต้องให้เข้าใจเด้อ แต่ว่าข้อยเข้าใจแล้วแหละ FC บ้านศรีวิไลบ่มีผู้ใดคิดแบบนั้นดอก เขาเจ้าเข้าใจ เพราะว่าพ่อภูศรีวิไลกำลังติดภารกิจอยู่ทางนั้น วันที่ 2 จึงสิมา คันสิให้ลูกสาวธิดาลาวท่าวันที่ 3 แล้วจึงไปนำกัน บ่ได้เด้ พาสปอร์ตลูกหมด วีซ่าลูกหมดวันที่ 1 แล้วเด้ มื้ออื่นนี่วันที่ 1 นะ เฮาต้องไปก่อนมื้อนี้แหละเด้ ไปก่อน เพราะฉะนั้นถึงว่าบ่มีพ่อภูแม่เพิ่ง แต่ว่านี่ก็คือพ่อภูแม่เพิ่งก็ออกคำสั่งมาแล้ว วางให้ผู้ใดไป ตั้งว่าสี่หน้าห้าคน ฉะนั้นความปลอดภัยนี่พวกเจ้าหายห่วงเลย ความปลอดภัยหายห่วง บ่มีอิหยังมากมาย ตาหวังยายรุ่นก็ส่ำผู้ปกครองผู้หนึ่งเนาะ ต้องให้เข้าใจทั้งพ่อภูศรีวิไล ความจริงพ่อภูก็อยากไปนั่นแหละ แต่ว่ามันติดภารกิจการเดินทางของพ่อภูก็คือวันที่ 2 จึงมาเนาะ ก็หวังว่า FC บ้านศรีวิไลทุกคน 100 เปอร์เซ็นต์ เขาเจ้าเข้าใจหมด แต่มันก็จะมีพวกหนึ่งที่พวกเขาฮู้แหละ เมื่อวานนี้เขาเจ้าพากันมาสร้างประเด็นอยู่ช่องเจเบาลาว มีกลุ่มนั่นแหละ ซุมเฮาฮู้จักกันดี แต่ว่าพ่อภูก็ถือว่าเก่ง กันเอาไว้ดีกว่าแก้ แต่มาเบิ่งดู มาสังเกตเบิ่งดู มื้อนี้มื้ออื่นนี่ว่าสิมีคอมเมนต์ลักษณะแบบนี้บ่ จะมีคอมเมนต์แบบบ่เพิ่งประสงค์บ่ เฮาก็ให้จับตาเบิ่งจับตามอง ถ้าหากว่ามันมีโผล่หัวขึ้นมาก็พากันมันตบมันลงหลุมในดินลงไป อย่าให้มันทันได้ผุดได้เกิด คันปล่อยให้มันได้ผุดได้เกิด มันได้เริ่ม แล้วมันกระแสดราม่ามันจะรุนแรงกว่านี้ แล้วมันยากที่พวกเฮาจะแก้ไขได้ทัน ดีก็คือกันไว้บ่ให้มันเกิด ดีกว่ามันเกิดแล้วจึงมาแก้ไข มันจะยากลำบากเนาะ คนที่เจ็บหนักก็คือศิลปินได้จังหน่อยหนึ่ง โอ้ย อยู่ยากท่านผู้ชมเอ้ย เอา คลิปนี้ก็นำเสนอมาให้ FC แฟนคลับได้รับได้ฮู้ทั่วถึงกันทั้งฝั่งลาวฝั่งไทย มื้อนี้น้องธิดาลาวได้เดินทางไปที่สะหวันนะเขตเรียบร้อยแล้ว ไปถึงพุ้นจักโมง เฮาก็มาติดตามเบิ่งเนาะ คนที่พาไปก็สามารถติดตามการเคลื่อนไหวธิดาลาวได้ ก็คือทั้งตาหวัง ยายรุ่น ยายเพชร ยายสีตึง แล้วก็สิทธิ์พีเค ล้วนแล้วแต่เป็นยูทูบเบอร์ชื่อดังประจำบ้านศรีวิไลหมด ไปติดตามเบิ่งของผู้ใดก็ได้เนาะ หรือว่าจะติดตามเบิ่งช่องเจเบาลาวก็ได้ หากว่ามีข่าวๆ พ้นเด่นน้องไปฮอดไสแล้ว เป็นจั่งใด ภาพบรรยากาศไปฮอดพุ้น เจเบาลาวก็สินำเสนออีกครั้งหนึ่ง สำหรับคลิปนี้ คนละหนึ่งไลค์หนึ่งแชร์ เช่นเก่าเช่นเคย กดติดตามให้พร้อม อย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี